그냥 이렇게 네모나게 생겼어요. 난로 내부입니다. 내부. 그리고 여기 윗부분은 이렇게 생겼는데, 이게 열받아 가지고 열받으니까 틀어졌어요. 이렇게 안에는 이렇게 생겼어요. 이거 고구마 굽는 통 2개, 그 다음에 이제 여기서 바로 밑에서 불이 타면은 일로 바로 연기가 나가는 굴뚝. 저기는 초기 점화할 때 불을 바로 빠져나갈 수 있도록 연기가 개폐 장치를 만들 겁니다.
자, 여러분, 이제 수정이 아니고 추가 안에 열기 지연판을 2개 추가하는 작업이 끝났습니다. 여기 이렇게 하나 넣고, 여기 이렇게 하나 넣고, 열기 지연판을 2개 넣고, 연통이 여기 한가운데 있던 거를 뒤로 뺐어요. 그러니까 여기를 활용하는 활용도를 훨씬 높게 했고요. 자, 이제 불을 한번 떼보겠습니다. 그리고 뒤쪽에 보시면은 이렇게 보시면 불이 여기서 불이 붙여져 가지고 이렇게 올라와서 이렇게 갔다가 이렇게 나가거든요. 근데 처음에 이제 불을 초기에 점화를 할 때 이게 여기에 뜨거운 열기가 나오기 전에 불이 이렇게 왔다 갔다가 이게 잘 안 되거든요. 그래서 불 붙이는 화구 쪽으로 연기가 역류를 해요. 처음에 초기 점화할 때. 그래서 그 초기 점화를 쉽게 할 수 있도록 여기 개폐장치를 하나 달았어요. 여기서 불이 이렇게 올라와 가지고 이렇게 가야 되는데 초기에는 이렇게 하면은 이게 이제 닫혀 있는 거고, 이렇게 이걸 열면은 이렇게 열려요. 이렇게 열리면은 불이 여기서 이렇게 나와가지고 바로 이렇게 불뚝으로 올라가도록, 여기서 불을 떼면은 이렇게 바로 불뚝으로 올라가도록 여기에 개폐장치를 하나 달아놨습니다. 그래서 열이 받으면은 이거를 다시 이렇게 닫아서 불이 이렇게 와서 이렇게 나갈 수 있도록 여기 개폐장치를 하나 달았고요. 자, 이 연통은 그저께 썼던 연통 그대로고요. 이 달린 것도 연통 그대로 달은 겁니다. 그럼 지금부터 불을 한번 떼보겠습니다. 참나무 10kg. 이 앞전에 했을 때는 2시간 30분 탔어요. 자, 지금 시간이 5시 30분입니다. 지금부터 불을 붙여 가지고 얼마나 타는지 한번. 자, 이제 불이 완전히 피어서 연통 뒤쪽에 있는 직행 댐프도 닫고 해서 열기 지연판 2개를 거쳐서 불이 연기가 빠져나가도록 이렇게 되어 있습니다. 자, 이렇게 놓고 이제 얼마나 타는가 한번 지켜보도록 하겠습니다. 호봉이 잘 지키고 있어. 호봉아, 잘 지키고 있어. 그래, 착하지. 대답도 잘하고. 자, 지금 시간이 7시입니다. 7시 3분 정도 됐는데요. 나무는 5kg 정도 태웠어요. 5kg. 그러니까 7시, 5시 반, 1시간 반 정도에 5kg 정도 태웠어요. 그러면은, 10kg, 뭐 3시간인데, 이 열기지연판이 없을 때에는 2시간 반 정도 태웠는데, 그 30분 정도는 뭐,
별 의미가 없는 것 같습니다. 그래서 지금 이 나무를 뭐 계속 태우는 것도 더 이상의 의미는 없을 것 같고요. 그러면은 열기 지연판이 있을 때나 없을 때나 나무를 막 집어넣어서 태울 때에는 별 차이가 없어요. 나무가 타는 데에는 별 차이가 없어요. 그렇지만은 한정된 공간, 한정된 실내를 데피는 데에는 나무의 양이 확연히 차이가 날 겁니다. 이 열기 지연판이 있을 때에는 나무를 적게 넣고도 같은 온도를 맞출 수가 있다는 거죠. 지금 이것으로 실험을 해봤을 때에도 열기 지연판이 없을 때에는 위쪽으로 열이 바로 곧바로 빠져나가니까 양옆으로 나오는 열이 별로 없었어요. 그런데 지금은 위쪽의 열보다 양쪽 옆의 열이 훨씬 많이 나오고 있어요. 그거는 굴뚝으로 나가는 열보다 옆으로 공간으로 배출되는 열이 많다는 것은 나무를 그만큼 적게 떼도 된다는 얘기가 되겠습니다. 자, 오늘은 이렇게 나무를 떼는 실험을 해봤는데 나무가 연소되는 시간에는 별 차이가 없었습니다. 다만 한정된 공간에 일정 온도를 유지하기 위해서는 열기 지연판이 있는 게 나무가 훨씬 적게 들어갈 것이라는 결론은 알 수 있습니다. 자, 이번 영상은 이것으로 마치겠습니다. 영상이 도움이 되셨다면 구독, 좋아요 부탁드립니다. 오늘은 여기까지 하겠습니다. 감사합니다.